మనకు తుమ్ములు ఎందుకు వస్తాయి? ముక్కులోకి దుమ్ము, ధూళి, పొగ వెళ్ళినప్పుడు ముక్కు లోపల దురద గానీ, చెక్కిలిగింత గానీ అయితే తుమ్ములు వస్తాయి. ఒకవేళ తుమ్ముల్ని ఆపడం గానీ, గట్టిగా తుమ్మడం గానీ చేస్తే ఏమవుతుందో తెలుసా? గట్టిగా తుమ్మడం వలన మన బాడీలో ఉండే పక్కటెముకలు విరిగిపోవచ్చు. అలాగే తుమ్ములను ఆపడం వలన చెవిపోటు, చీలిక మరియు కళ్ళు లేదా మెదడులో రక్తనాళాలు చిక్కిపోయే ప్రమాదం ఉంది. ఇలా ఎందుకు అవుతుంది అని అంటే, మనం తుమ్మినప్పుడు ప్రెషర్ రిలీజ్ అవుతుంది. ఆ ప్రెషర్ని మనం ఆపడానికి ట్రై చేస్తే ఇలా జరుగుతుంది.